ও, কে পাঞ্চার না, আমি তো ভুলে গেছি, জবর মনে। ভাই, এটা কিনবি না, আমার গাড়িতে একটা আছে, ওটাই করে নেবেন। আচ্ছা, আচ্ছা। জি, জি। ও, শাহিন ভাই। কিতা ভাই? এই তো ভাই, ভালা আছইন নি? আসসালামু আলাইকুম, কই বা? ওয়ালাইকুম সালাম। তো আমার ছোট ভাই, ফুরাই মে আইছি স্টুডেন্ট হিসেবে, গত হাপ্তা। জব করা যেন, আপনার তো রেস্টুরেন্ট আছে। জি, জি, আছে। কেমন যেন ভালা লাগে, খোলা আইছে। কামটা মনে দেখে। নাম্বার দেন যেন, নাম্বার। ও, নাম্বার দিন। আপনার নাম্বার দেন যেন, কথা আছে। যেমন এই তো, ভাই, আচ্ছা, শুরু করিস না, আইছো তো, ভালা, ভালা। স্টুডেন্ট আইছে। ভালা স্টুডেন্ট, ভালা লেখা তো আছে, সব ঠিক আছে। আর চিন্তা করিস না, এটা লইব। আইসো দেখা তো হইছে, এরকম দিন যাও, লইব রে। ভাই, এটা তো ভাই তো আছে না, চিন্তা করিস না। বুঝলি? আচ্ছা, দেখো, আমরা যাওয়া আসা না, আসসালামু আলাইকুম। আমরা বলছি। ভাতিজা। কিতা আছে? ও, হগুর ভাই নু আইছে। কার? নুমানের। আচ্ছা, আচ্ছা, তো? ওরে দি ইশারা দিলাইছইন আমারে। কিতা কাম দিবার লাগি নি? কাম, জি, কাম দিও তো কা কাম? কিতা করবা তে অনে? আপনার নু সম্পর্ক ভালা, অনে মুখ ভরিয়া ভাইসাব ডাকে। মানে আমি সবরে কাম দিলে অইবো নি? দেউকা, অনে আইছে আর বেটা বেচারা আইছে, অনে দেখউকা, দেউকা ঠিক নি, তা ঠিক টুক তো রাইতা, বুঝরায় না রে। না, ভাতিজা, আমারও তো অনে তো রেস্টুরেন্ট কাম নাই তো অনে। আচ্ছা, দিলাও, একটা ব্যবস্থা করি দেউকা, আর বেশি না ঠিকলে বদলাইলিবা নে। যাউকা, আচ্ছা, দেখো, ওকে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। পরিচিত লাগে। তুমি তো নুমানর ভাই নি, যে এখন শুনছিলাম দেশ থাকি আইতা স্টুডেন্ট ভিসায়? জি ভাইসাব, আমি আসলে গত সপ্তাহ আইছি, ওই যে দেশ, আমি নুমান ভাইর ছোট ভাই। আচ্ছা, তো তুমি তো শুনছি ভালা লেখাপড়া করছো, দেশো ভালা রেজাল্ট করছো, আইএলটিএসও ভালা রেজাল্ট করছো। আইএলটিএস 7.5 লইয়া, স্কলারশিপ লইয়া আইছি আপনারার দোয়ায়। আসলে তো তুমি তাইন তো ভাই, আসলে আমরার গর্ব, আমরা যেন এই দেশো কষ্ট করিয়া আর রুজি করিয়া পয়সা দেশো পাঠাই, দেশর মধ্যে কি আমরা শুনি তুমি যে ভালা রেজাল্ট করছো আর এই দেশো আইয়া স্টাডি করতে আইছো, আমরা আসলে শুনলে প্রাউড ফিল করি। যে দোয়া করবা, সম্ভবত আপনার কথা আমারে মনে হয় বড় ভাইয়ে গফ করছিলা, আপনি সম্ভবত অ্যাকাউন্টেন্ট। তে আমার ভাইর অ্যাকাউন্টেন্সি ফার্ম আছে, যদি জবর কোনো জব লাগে, তে আইও। আমার নিজর মানুষ, সিলেটর মানুষ, জব অপরচুনিটি আছে এখানো আমার। যদি লাগে কিছু হেল্প লাগলে আইও ভাইর অফিসো। Thank you. ঠিক আছে ভাই। তে আমার জগিং বাড়াইছি না, দেখা তো ড্রেস আর অফিসো যাইতাম বাদে রেডি হইয়া। তে যাই কি দেখা অইবো ইনশাআল্লাহ। ভালা থাকো আর আইও অফিসো। Thank you ভাই, আপনি আমারে আসলে, আমি আসলে আমার এটা ইন্সপিরেশন হিসেবে কাজ করবো। আপনি আমারে জবর লাগি অফার করছেন, তো আমি আসলে বেসিক্যালি বাংলাদেশ থাকি জব চাইরটা লাগি অ্যাপ্লিকেশন করি আসলাম, তো তিনটা থাকি অফার পাইছি। ও, very good, very good. যদি আমি এখানো পাইলাই, তে তো ভালা, আর যদি না পাই, তে ডেফিনেটলি আমি আপনারে কল দিমু। আচ্ছা, ঠিক আছে, হেল্প লাগলে আমারে যোগাযোগ করিও। Thank you. আমার অফিসো আইও। আসসালামু আলাইকুম। ভালা থাকো। ঠিক আছে ভাই। এরে ফুরাইম, দিনটা তো ভালা লাগে, দোয়া লাগাও। ধরো, যাইমু একটু বাড়ি আমরা শপিং গো। জি ভাই। অ্যাকাউন্টেন্ট ভাইর লগে দেখা হইছিল তোমার? জি ভাই, দেখা হইছে। তাইন তো খুব ভালা মানুষ, আমারে চাকরির অফার করছইন এবং আমার সব বিষয় সম্পর্কে তাইন বুঝছইন, তাইন খুব, মানে, খুশি হইছইন। আমার খুব ভালা লাগছে তান লগে দেখা হইয়া ভাই। আচ্ছা, একটা জিনিস তুমি খেয়াল করো, ইনো আইছো ঠিক আছে, তো পয়লা আইছো, হকল মানুষ সমান না, কিছু মানুষ তো একটু জুফরা টাইপর, বুঝছো নি? আমরার এলাকাতে কেউ আছে না নি, বহুত বড় মাপর ফেত্তর। ও তো মানে খালি তোমার নেগেটিভ, তার মানে হে বাংলাদেশ থাকি স্টুডেন্ট পাইলে, অথবা কেউ যদি বিয়া করিয়া আইন, অথবা ভিজিট আইন, হেইটা ভালা পায় না, হে খালি বাদ মারবো, তোমারে পাইলে দেখো মানে আফসোস করে দিতে পারে, দোয়া করো আজকে বাড়াইছি, আরে পাইতাম না, বুঝছো নি? আর চলো। আচ্ছা ভাই, অসুবিধা নাই, আমার অসুবিধা নাই। ওকে। তে তো কত জাতর মানুষ তখন। সালাম আলাইকুম ভাই। আসসালাম, কিতা করো, ভালা আছো নি? ও, ভালা আছি। ই কে? ওই দিন কইছিলাম আগে। তোমার এলাকার ছোট ভাই। কিতা কইছিলা আপনে? না, কইছি তোমার কথা পরিচয় দিছিলাম। আমি কিন্তু খুব একজন ইয়ে মানুষ, আপনে মাপ পাইলিবা কত। ই আমার ছোট ভাই, ও তো স্টুডেন্ট আনছি তারে। স্টুডেন্ট, কিলা আইছেন আপনে? আমি আইএলটিএস দিয়া 7.5 কিতা টিএস? পাইছি। আইএলটিএস বুঝছো না? কিতা, কিতা? স্কলারশিপ পাইয়া নি? ও তো চাইছিল স্কলারশিপ বাদে একটা টেস্ট দেওয়া লাগে, English language test. ও, ইটা তো হুনছি কত, ইটা বলে মিছিল দিয়া দিয়া, ইটা বলে বিমান ভরি ভরি, ওহো। না, না, ইগু না, তুমি বুঝছো না, ইগু হাইয়েস্ট রেজাল্ট পাইয়া আইছে, 7.5, বুঝছো নি কিতা? বুঝছো নি? 7.5 কিতা আবার? ইটা রে বা, কলমর গেছে কলতা, বাংলাদেশর যে অবস্থা বুঝছো নি? ইটা কলম দি কুচা মারি, 6-এ 7, 7-এ 8। তুমি তো আমারে হিকাইবায় নি? তুমি তো বকলম বুঝরা না, এ আমার ভাই এখন এই যোগ্যতা সম্পন্ন স্টুডেন্ট। কিতা কইলা বকলম? আমি কত গ্রাজুয়েট কমপ্লিট একটা শুনে। কম্পিউটার সায়েন্সে লেখাপড়া করতে। কম্পিউটার সায়েন্স বুঝছো নি কিতা? বুঝছো নি? ইটা আমার ফুরিও অত বড়, কি চালায় কম্পিউটার? কিতা কম্পিউটার সায়েন্স কিতা করতে হয়? বাংলাদেশর কম্পিউটার সায়েন্স জানা আছে? তুমি আমি একদিন ক্লাস করাইবো না তোমারে। তুমি কম্পিউটার চালাইতে চিনো নি? ও কিতা কই? এটা তোমার বয়সে ছোট হতে পারে। কম্পিউটার চালাইতে আর তো কইরুর পড়ি গেছে। সব খানে গেছে প্রেম করো। কই এ বেটা ভালা একটা স্টুডেন্ট, তুমি চিনো নি? না, ঠিক আছে, ভাই সাহেব ঠিক আছে, উঁচা লম্বা সব দিকে ঠিক আছে। তো কই দিলা, কামও কোনানো দিতা তে? কামও কিতা, হে তো কাম রেডি করে লই আইছে, তার তিনটা জাগা থেকে অফার আইছে। ওর বা রেস্টুরেন্টও গিয়া দিলা, রেস্টুরেন্ট ভালা অইবো, রেস্টুরেন্ট আইও তো। তুমি কেন কোন আগে ঠিক না, মুখর লাগি, তোমার তো ওই সুইপারই তো নিত না। না, না, এ ভালা কাম করে। তোমার সামনে এটা পারে না। তে ঠিক আছে, ভালা জাগা দেউক্কা, রেস্টুরেন্ট আগে গিয়া কত বাসন উসন মাঞ্জাইলে। রেস্টুরেন্ট কাম করবা না তুমি? জি না ভাই, মাতিও নি আপনার লগে। বুঝছো নি? হে তার তিনটা কাম রেডি। এর মাঝে আগে অ্যাকাউন্টেন্ট এক ভাইরে পাইছিলাম আমরা এলাকার, বুঝছো নি? ও চিনছো নি, মামুন ভাই যে? আমি কই, হুনো, হুনো। এই কই ভাই, আমার ঠান্ডা লাগে। উবা রে ভাই, হুনউক্কা, আমি হুনো, মানুষ মিছিল যাইতা যাইরা গি, কউক্কা সকাল ও কিতা, ও আমার পরিচিত এগু আছে, বুঝছো নি? মিছিল যাইতা হফার যাইরা গি, যাইতা গি, ইতা কত জন ওলা আইছইন, আইয়া আর টাইম পাইরা না, বুঝছো নি? কিতা গ্রাজুয়েশন কমপ্লিট কইরা আইয়া, বাদে দেখা যায় হোয়াট কইরা, এই দেশো হোয়াট চলে না, বুঝছো নি? কত তার ইংলিশ। হুনো, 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 পালা দিকে হুনো, সবরে এক পালাত মাপিও না। তুমি তার গেট আপ দেখরায় নি, তাই হে তো যোগ্যতা সমান। আচ্ছা, তাই কি বুঝছি? না, ইতা আপনে আমারে ইয়ে বানাইলে রে ছোট ভাই সামনে, ইতা খাবো লাম জুফরো আটরা। হ্যাঁ, তার গেট আপ দেখো। জি, জি, দোয়া করুন। ওকে, ঠিক আছে, আর কুনতা লাগলে আমারে কইও। সবরে এক পালাত মাপিও না, বুঝছো নি? আচ্ছা, ঠিক আছে, মাথা গরম করিবা লাগছে। তোমার আগে কথা না। হায় রে লন্ডন, অতখান লেখাপড়া করিয়া হায়ার স্টাডি লাগি আইলাম। মনে করলাম নিজর দেশর কমিউনিটির মানষে অ্যাপ্রিশিয়েট করবো, হুনলাম হুনা গফ। সবে আন্ডার এস্টিমেট করে, মানে বাইরর মানষে নায়, নিজর দেশর, নিজর সিলেটর মানষে আন্ডার এস্টিমেট করে যে স্টুডেন্ট ভিসায় আইছি, ছোটো করেই দেখে। মনটা আসলে ছোটো অই যায়, কিছু করার নাই। তো ইনশাল্লাহ আত্মবিশ্বাস আছে, আইছি একদিন আশা দেখাইমু যে কুনতা করিয়া। এ ভাই, লঙ্কু। আসসালামু আলাইকুম। কিতা করা, ভালা আছইন নি? ও, ভালা আছি, কিতা করা, আছইন নি? ও তো, ভালা আছি। ভালা কিলা থাকতায়? কেনে, কিতা অইছে? কাম টাম লইয়া যে বেসুয়াত আছি, বুঝছো নি? ইয়ো কিতা, অনো যে নুমান ভাই যে নি, বুঝছইন নি, চিনছইন নি? ঠিক আছে। ইয়ো, তাইনর ভাই এগু বিলে আইছে দেখলাম অনো। ও, বেচারা তো বুঝছো নি? আইছে, শিক্ষিত। মাতো কথা, ঠিক আছে। কিতা? শিক্ষিত? এটা বিয়া চলিতে পারবা নি? না খাটতে পারবা? আমরা এক সময় আইছলাম, যে দেখছিলা নি? শেফ বনি গেছে এখন, শেফ। সবরে তো এক পাল্লায় মাপলে অইতো নায়। ইতা তো ডেগো বসানি লাগবো। অখন স্টুডেন্ট অকল, তুমি কিতা মনে করলা? বেচারা আইছে যে না, বেটা। ইতা দেখা আছে আপনার কত স্টুডেন্ট। তার রেজাল্ট জানো নি তার? চাও আছে না খাওয়াইবেন, এ? রেজাল্ট জানো নি? আফুই যাবে করে, তার রেজাল্ট জানোস নি? কিতা রেজাল্ট? হুনুক্কা, আমি আপনার একটা কথা বলি। বাংলাদেশ থাকি SSC, HSC, graduation complete, master, সব তা সব এ খালি কাম জোয়ার। আইছে, আমার ফার্মও মারছিলা, কইছিলাম যে করতাম, পারছি না, পাইছি না। বেটা, আরো খানো গেছে কি বালা জব, আরো বালা জব পাইয়া। ইতা কদিন পরে ঘুরাইয়া ওর স্টুডেন্ট ও না, না, ইতাই তুমি যেলা মনে করো, ইলা নাই। তো কিলা? ট্যালেন্ট স্টুডেন্ট বেটা, তুই কিতা মনে করস তুই? আপনে দেখইন জানো, কদিন পরে রেস্টুরেন্টো গিয়া সিরিয়াল ধরবা, ইতা মাতইন না জানো। চাও খাওয়াইবা নি, আইলাম কই। সকল এক লাখান নায়, সব স্টুডেন্ট তো তুমি এক লাখান, এক পাল্লায় মাপলে অইতো নায়। বেচারা আইছে খুব শিক্ষিত। এখন কিতা আদিল কিলা রেস্টুরেন্ট খুলি কিতা আইরা না কিতা? আদিল কিলা বলে আইরা না কিতা? আপনার মাতে লাগে বুঝা যায়, সোনার টুকরা বলে কত নাই গিয়া। তুই যেলা মাতরে রে সোনা। ঠিক আছে। আমরা যে সময় আইছলাম, আমরা তো আইয়া হউ পিয়াইজ আর আলু আর হউ যত গাড়ি, তান্দুরি বায়। আইছা সার্টিফিকেট কিনে আইকান। কেমন করে সার্টিফিকেট কিনে আন না? আগে তো কিনিয়া বিনিয়া মারছইন, এখন কলমের গুতায় ও 7 ডে 8 পালে। আচ্ছা, আচ্ছা, বাদ দে, ইতা মাত বাদ দে, ইতা মাত বাদ দে। ইতা নেগেটিভ মাত মাতিস না, ইতা অঙ্কুর স্টুডেন্ট অকল তারা ট্যালেন্ট, আইয়া লেখাপড়া করিয়া, আর ইনো আইয়া লেখাপড়া করবো, করে। বুঝছি, আপনিও ও ট্যাবলেট খাই লিছেন আপনিও। আইছলাম কই, তুমি এখন বুঝলে না, এখন মনে হয় বুঝলে না, এখন মাত্র তুই রেস্টুরেন্ট আইয়া বুঝছি, হুজুর হয়ে গেছিস। আচ্ছা, তোর মাথা তক্তা হয়ে গেছে খালি, খালি রেস্টুরেন্ট, রেস্টুরেন্ট করে। বুঝলাম না, ফেরু দেখা যায় মাতিছে না আমার। আচ্ছা, তে বুক আমি যাইরাম গিয়া আপনার। মাততে তে যেতা মনে হয় ওতা মাতলেই বনি বগিলা। ইয়া আল্লাহ। তাহলে ওই সময় কিসিম বাটা যাইবার কথা নি, রমজান কিসিম আর গেল কি? আর নুমানের ভাই নাম্বারটা কই? দেখি, আছে না। আসসালামু আলাইকুম। জি ভাই, আমি তো মাতরাম, শাহিন মাতরাম। জি, জি ভাই, চিনছি, জি। আচ্ছা, আপনার তো কইছলা কাজের দরকার, তে আইতা পারবা নি আগামী হাপ্তা? ও, আচ্ছা, আচ্ছা। জি না ভাই সাহেব, আমার তো আসলে এই হিদিন দেখা অইছে, তো মাততাম পারছি না সবটা ডিটেলসে। আপনার দোয়ায় আমি দেশ থাকি অ্যাপ্লাই করি আইছলাম চাইরটা জবর লাগি, তো তিনটা থাকি আমার অফার আইছে। আর আমি তো আপনার যে স্টুডেন্ট ভিসা আইছি, তো আমার 20 ঘন্টা খালি ওয়ার্ক পারমিট আছে, আমি খালি সপ্তাহ 2 দিন করতাম পারমু। এর লাগি আমি রেস্টুরেন্টো বা অন্য কোনো জবো যাইতাম পারতাম না। আমার জাস্ট যেগুলাত খালি আমার পার্ট টাইম জবর সুবিধা আছে স্টুডেন্ট হিসাবে, আর আমি তো আমার পড়া কন্টিনিউ করা লাগবো। ও, তুমি বাংলাদেশ থাকি চাকরি লইয়া আইছো নি? ও, ওকে রে ভাই, বুঝছো নি? ওকে, ওকে দেন, আল্লাহ হাফিজ। দেখা অইবো, আসসালামু আলাইকুম। পয়লা দিন টিটকারি মারলা, এখন চাকরির লাগি, রেস্টুরেন্টো চাকরির লাগি। রেস্টুরেন্টো কাম তো ছোট নায়, আমি তো কাম করতে প্রস্তুত আছি, কিন্তু আলহামদুলিল্লাহ আমি তো রেডি করি আইছি, কিন্তু স্টুডেন্ট হুনার পরে যে আন্ডার এস্টিমেট করলা আর যেভাবে মাতইন, ইটা তো বড় দুখ লাগে। যে কোনো স্টুডেন্ট অকল আইলে মনে করইন যেন ইয়ত পড়ি গেছে। আমরা তো লেখাপড়া করিয়া আইছি, ইটা তো লেখাপড়া করিয়া কমপ্লিট করিয়া আইছি হায়ার স্টাডির লাগি, পড়ালেখা করিয়া আবার দেশো যাইমু ফিরত ইনশাআল্লাহ, জব করমু। তো এখন আন্ডার এস্টিমেট করলা আর এখন চাকরির লাগি মানুষ পাইরা না। ঠিক আছে, মানষরে ফট্টারি মানষর জাজমেন্টাল অই যায়, ফট্টারি মানে এক পাল্লায় সবরে মাপিলায়। আচ্ছা, ওকে।